那這個唐人過年啊，最有歡喜，最有快樂。但係呢，因為自家兄弟姊妹都遠忒到啊，外國忒到別隻位啊，自家轉到老人屋下，你兜自家回來，自家相隨祝福，自家團圓食夜，食了夜自家相隨祝福，發紅包，係無？有頭家發紅包聽到。那在𠊎个聖經也有仰般講，詩篇記133第1節，真正係正係強，係講兄弟姊妹有合作，團圓相惜。因為到這个詩篇記也仰般講到133第3節，像這个Hermon崠頂个露水，沖下在這个崠裡底來。那係麼意思？上帝个福氣在天堂頂充滿落分自家兄弟姊妹有相惜。在阿該啦，上帝命令佢个福氣，佢个平安，佢个快樂，佢个歡喜，降下分攏總兄弟姊妹有相惜，有和合个，在阿該永久永久，上帝祝福自家。那所以自家兄弟姊妹，自家有和合，自家有相惜，自家相隨祝福，互相幫助，有困難个，自家相隨幫助，自家曉得到勝利，自家有相惜來講，上帝个福氣，天堂頂命令下分自家。阿們。